ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޒާހިދުވެސް ތިރޮނގުން ދެން ވާހަކަ ނުދައްކަވާ. އެމީހަކަށް އެނގޭނީ މުސްތަޤްބަލު ބިނާކުރަން އެމީހަކު ހޮވާނެ މީހެއް. ޚަދީޖާވެސް ކަންކަން މިކުރަނީ ވިސްނާފަ، ތަޖްރިބާގެވެސް އަލީގަ. އަޅުގަނޑަށް މިހާރު ޕޯލަށްވުރެ ހަޔާތުގެ ބައިވެރިޔަކަށް ޚިޔާރުކުރަން ރަނގަޅު މީހެއް ނެތް. ބާއި ޒާހިދު. ބާއި. ހިތްހަމަނުޖެހިގެން ހީވަނީ ފޯނު ބޭއްވީ. ޚަދީޖާގެ ޚިޔާލުތަކަކީ އަހަރެންނާ މެދު ކިހިނެއް ގެންގުޅޭ ޚިޔާލުތަކެއް ކަމެއް ނޭނގެ. ދެން ކޮންތާކު ޕިން ޖަހާނީ؟ ރަނގަޅީ. އެހެންވީމާ، މިރަށް އިރާދަކުރެއްވިޔާ މައްސަލައެއް ނެތް. މީ ދެން މައްސަލައެކޭ. މިރަށް މީ މައްސަލައެކޭ. މިރަށުން ލިބިގެން ކަމެއް ވާނެ. މިރަށުގަވެސް މިހިރަ އުޅޭ ހިސާބުގަނޑަކީ މީ މައްސަލައެއް ނެތް ހިސާބުގަނޑެއް. އެހެންވީމާ މިތަނަށް ގްރީން ޕިނެއް. މާދަމާ ރޭ މިއުޒިކް ބާއްވާލީމަ ނަތީޖާ ބަދަލުވާ ގޮތެއް އެނގޭނެ. އައްދެ، އީސަ ނުނިދަންތަ؟ މާގަދަޔަށް ފާނޫސް ދިއްލައިގެން އުޅޭތީ މި ބަލާލީ. ނުނިދޭ، ނުނިދޭ މަރިޔަމް މަނިކައްތާ. ކީއްތަވީ؟ ދެން މި ދުވަސް ވެސް ނިމެނީތާ. ނިމުނީމަ ދެން ރަނގަޅަށް ނިދާލާނެ. އެކަމަކު، ދެން ތީ ކިހާ ދެރަ ކަމެއް؟ ވަރަށް ޅަކޮށް ކުރެވުނު ކަމެއް އެއީ. ނިދަން ފަސޭހަ ބޭސްކޮޅެއް ނުގެނެވުނުކަން. ކޮބާ 1,500 ކިއްލި މާދަން ތައްޔާރު ކުރެވޭނެތަ؟ މައްސަލައެއް ނޯންނާނެ. ކަމަކަށް ދަތިވެގެން އެއްޗަކަށް ބޭނުންވެގެން ނުހުންނައްޗޭ. ދެން ބައިބެ މިވަރު ގަނޑެއް ދެބަޔަށް ބައިކޮށްލާފަ ގޮށި ހަދަން ވާނެ އިނގޭ. ގަނޑަކަށް ދެ ކިއްލި. ބޮޑެތި ކިއްލި އިނގޭ. އިރާދަކުރެއްވިއްޔާ އީސަ ތިކަމާ ހާސްވާކަށް ނުޖެހޭނެ. މިރަށް ހަމަޔަކަށް އެޅިއްޖެއްޔާ އެ ނިމުނީ. އަހަރެންގެ އަންހެނުން އަހަރެންނަށް މިކަމުގަ އެހީތެރިވެ ނުދިނަސް، އިރާދަކުރައްވައިގެން ހޮވުނީމަ އެހެން ބޮޑަލެއް ނުދެއްކޭނެ. މަރިޔަމް މަނިކު ދައްތަ ހިތަށް އަރާ އެއްޗެއް އީސަ ގާތު ބުނަންތަ؟ ބުނެބަ. އަވަހަށް ބުނޭ. ތިހެން ތިއްބަވާ އަންހެން ބޭކަނބަލުންނަކީ ވެސް ވަރަށް ޚިޔާލު ތަނަވަސްވާނެ ބައެކޭ. އަވަހަށް ބުނުއްވާ. ތިކަހަލަ ވާހަކައެއް ނޫނޭ. ކޮން ކަހަލަ ވާހަކައެއް؟ މައްސަލައެއް ނެތޭ، ކޮންމެ ކަހަލަ ވާހަކައަކަސް. މަރިޔަމް މަނިކު ދައްތަ އަޅުގަނޑު ގާތު ނަން ނުގަނެވޭނެ ވާހަކައެއް ނޯންނާނެ. މަރިޔަމް މަނިކު ދައްތަ ހިތަށް އަރަނީ މުހުއްމާގެ އަބްލޮޔަކާ އާފިޔާއަކާ ނުގުޅޭ. އެސޮރު އާފިޔާ ދެކެ ލޯބިވިޔަސް އާފިޔާ މުހުއްމާ ދެކެ އެވާ ފޫއްސެއް ބުނަން ވެސް ދަތި. މަރިޔަމް މަނިކު ދައްތަ ހިތަށް އަރާ އީސަ. މަރިޔަމް މަނިކު ދައްތަ ވެސް މިހާރު ހަމަ ހަގީގަތް އެނގޭނެ. ރަނގަޅޭ، ރަނގަޅޭ. އެކަމަކު މައްސަލަޔަކީ އެއްކޮށް އެއް މީހަކާ ނީނދެ އެހެން ދެން އަބަދު. މަރިޔަމް މަނިކު ދައްތާ، މިހާރު މި ކުރާ މަސައްކަތަކަށް ވުރެ ކުޑަކަމެއް ނޫނޭ ތިވެސް. އެކަމަކު އަޅުގަނޑު ވެސް ދެން ގަސްތެއް ނުކުރާނަން މާލޭގަ އުޅޭކަށެއް. ހޮވުނަސް އުޅޭނީ ރާއްޖެތެރޭގަ. އެހެންވީމަ، ރާއްޖެތެރޭގަ އުޅެވޭނީ ރާއްޖެތެރޭގަ އުޅޭ ހިތްވާ ކުއްޖަކާ އިނދެގެން. މެމްބަރަކަށް ވުމުން ގަސްތެއް ނުކުރަން އަމްދުން ކުލީ ކޮޓަރިއެއްގަ އުޅޭކަށް ވެސް. ޓްރާންސްޕޯޓް ރަނގަޅުވީމަ ރަށުގަ ވެސް އުޅެވޭނެ. އެހެންނު ވާނީ މެމްބަރަކަށް ވިޔަސް. ނޫންތަ؟ ދެން މީ އަނެއްހެން ބުނި އެއްޗެއްނު. މީސް ދެން ހަމަ ޚިޔާލެއް. ހާ، ރަނގަޅު ޚިޔާލެކޭ. އެނގިދާނެތާ، އިންތިޚާބަށް ވެސް ކުރިމަތިލާ ފުރަތަމަ ފަހަރެއް ނޫނޭ މީކީއެއް. އެހެންވީމަ، އާފިޔާ ދޭތެރޭގަ ވެސް ކޮންމެސް ދޯ. އާފިޔާ. ދެން އަޅުގަނޑު ގާތަށް ނުދުރުވޭ. މަންމާ، މިއޮތީ ސިޓީއެއް. ކާކު ދިނީ؟ ދައްކަބަލަ. ނޭނގެ. އަޅުގަނޑު އެތާ ކުޅެން ހުއްޓާ މަންމައަތަށް ދޭށޭ ބުނީ. ކަޅުވެލިގޭ އާފިޔާ އަބްދުއްރަޙްމާން. ނެގިގާގަނޑުގެ މާލެ. މުހައްމާގެ އަބްދުﷲ. އާފިޔާ، މުހައްމާގެ އަބްދުﷲއަށް އަތޮޅުގެ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން މިހާރު ލިބިއްޖެ. މީހަކު މިފަހަރު މަޖިލިސަށް ހޮވޭނަމަ އެކަކީ މުހައްމާގެ އަބްދުﷲ. މަޖިލިސަށް ހޮވޭނެ ކަމުގެ ޔަގީންކަމުގަ ހަމަޖެހިގެން ނިދާލެވޭ މަދު ކެންޑިޑޭޓުންގެ ތެރޭގަ މުހައްމާގެ އަބްދުﷲ ވެސް ވާނެ. އެކަމަކު، އެކަމަކު، މިހާ ބޮޑު ކާމިޔާބީ ކުރިމަތީގަ ވާއިރު ވެސް ނިންޖެއްގެ އަރާމެއް ނުލިބޭ. އަތޮޅުގެ ރައްޔިތުންގެ ވޯޓު ހޯދުމަށްވުރެ ވެސް މުހައްމާގެ އަބްދުﷲ ބޮޑުވެފަ ވަނީ އާފިޔާގެ ލޯތްބާ ރުހުން ހޯދުމުގަ. އަދި ބުނަން، އީސަ އުޅެނީ ބޮނޑިއެއް ލިބިގެންނޭ. ގަވާއިދާ ޚިލާފަށް ބަޔަކަށް އެހީވެގެން. އާފިޔާ، މުހައްމާގެ އަބްދުﷲއަށް އާފިޔާ ލައިދޭންވީކީ ހަމައެކަނި ސިއްރު ވޯޓެއް ނޫން. އަބަދުގެ އަބަދަށް އާބަސް އިއްވާލަދީ. ތަކުރާރުކޮށް ބުނަމުން އަންނަ ފަދައިން އަތޮޅުގެ އެންމެން މުހައްމާގެ އަބްދުﷲއަށް ރުހި ގަބޫލު ވިޔަސް، އާފިޔާ ނުލިބޭހާ ހިނދަކު މުހައްމާގެ އަބްދުﷲ އަތޮޅުން ވޯޓެއް ލިބުނީ ކަމަކަށް ޒަމީރު ގަބޫލެއް ނުކުރޭ. މުހައްމާގެ އަބްދުﷲގެ މި އިޙްސާސްތަކުގަ ކޮޅުފައިން ނުޖަހާ. ސިއްރު ވޯޓެއް ވެސް ދީ، އަދި މުހައްމާގެ އަބްދުﷲގެ ހިތުގެ ރިހުމަށް ވެސް ލުޔެއް ހޯދައިދީ. ފައިގަ އަޅައިދިން ބޭސްގަނޑު ފަދައިން. އާފިޔާ، އުއްމީދު ކުރާނަން. ފަހު ވަގުތަށް ވެސް އުއްމީދު ކުރާނަން. އާފިޔާގެ ރުހުން، މުހައްމާގެ ކާމިޔާބީ. މުހައްމާގެ އަބްދުﷲ. ފުރަތަމަ ފަހަރަށް ލާ ކޯޓު އާފިޔާގެ އަތުން އިސްތިރިކޮށްގެން، އާފިޔާގެ އަތުން ލުމަށް އެދި އެދި ހުރި މުހައްމާގެ އަބްދުﷲ. އާފިޔާއަށް އަހަންނަށް އިތުބާރު ނުކުރެވޭތީ މައްސަލައަކީ. އަނބިކަނބަލުން ވެސް އެ އިންނެވީ ގޭގަ. ދެން އަޅުގަނޑުމެން ދެން ހަނދާން ނައްތާލައްވާ. ހާހެއްނުވޭ. މިރޭގެ އިރާކޮޅުވެސް އައިމެ. ގޭދޮރުގަ ހުރި އަންހެނަކު ބުނީ ބޭރަށް ގޮހޭ. ވަރަށް ދުވަސްވެއްޖެ ރޭގަނޑު ބޭރަށް ނުކުމެ ނުލެވޭތާ. މި އިށީންނަންވީނު. ނޫން، ނޫނޭ. މާ ގިނައިރު ކުރާކަށް ނޫނޭ މި އައީކީ އިނގޭ. ކުރިން ވެސް އާފިޔާ ހުރި ގެޔަށް ވަންނަން އުޅެގެން ބޮނޑި ލިބިފަ އޮތީ. އެހެންވެ މިއައީ ހަމަ ހާލު ބަލާލާށާ ދެން ސިޓީ ލިބުނުތޯ ބަލާލީ. މީ ވަރަށް އުފާވެރި ޚަބަރެއް ދެން. ކޮބާތަ، ކޮބާތަ؟ މުހައްމާގެ އަބްދުﷲގެ ކާމިޔާބީ. އެކަމަކު އަހަރެން އުފަލެއް ނުވޭ. އަހަރެން އުފާވާނީ ސިޓީގެ ސުރުޚީގައިވާ ކަންތައް ހަމަޖެހުނީމަ. އާފިޔާގެ ރުހުން، މުހައްމާގެ އަބްދުﷲގެ ކާމިޔާބީ. އެއީ މުހައްމާގެ ހުރިހާވެސް އެއްޗަކީ. އެއީ ޖަވާބެއް ބޭނުންވާ ކަމަކީވެސް. އެއީ އިންތިޚާބަށް ކުރިމަތިލުމުގެ ބޭނުމަކީވެސް. އެއީ މާލޭން ގެ ބޮޑުއަގުގަ ކުއްޔަށް ހިފުމަކީވެސް. އެއީ ބޯޓު ދަތުރުކުރަން ގޮސް ލިބުނު ފައިސާކޮޅު އެއްޗަކަށް ހަދައިގެން މުއްސަންޖަކަށްވުމުގެ ބޭނުމަކީވެސް. ދެން ހުއްޓާލާ މުހައްމާ. ޖަވާބެއް ވީހާ އަވަހަކަށްވެސް ލިބުން ބޭނުންވަނީ. އަދި ފުރުސަތެއް ދީ. އަހަރެން ވިސްނާލާނަން. ވިސްނާލާނަން. ޝުކުރިއްޔާ. ހިތްހަމަޖެހޭ ކަހަލަ ޖަވާބެއް. ޝުކުރިއްޔާ. އާފިޔާވެސް އިނގޭނެ ކަންތައްތައް ވީ ގޮތް. ސަމީރާ އަންގާލުމެއް ވެސް ނެތި ހަމަ ކުއްލިއަކަށް. އާކޮށްކޮށްގެން ދެން ތިވާހަކަ އަހާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު ދެން މާހިދު ގޮވައިގެން. އަދިވެސް؟ ނޫން، އަޅުގަނޑުގެ ހިތެއް ނުބުނޭ މި ގާގަނޑަށް ބޮލި އަރާނެ ކަމަކަށް. މާހިދު ދެން ކިހިނެއް ހަދާނީ؟ މާހިދުވެސް ދެން އުޅޭނެއެއްނު. ކިޔެވުމުން. ތީ ދެން ކުރައްވަން ބޭނުން ސުވާލުތަކެއް ނޫން މިހާރަކު. އުޅެވެން ނެތީ އަޅުގަނޑުމެން ރަށަށް ހިނގައިދާނަން. ނާ، މުހައްމާވެސް ހުންނާނެނު. ފަތްކެޔޮގޭ ކުލީ ކޮޓަރިވެސް. ތިވެސް ދައްކަވާކަށް ބޭނުން ވާހަކައެއް ނޫން. ރޭގަނޑުގެ ވަގުތުތައް ބޭރުގަ ހޭދަކުރެއްވުން ރަނގަޅެއް ނުވާނެ. ތިވާހަކަ ދެއްކީ ކާކުތޯ ބަލާލަން އަހަރެން ބޭނުން. ވާހަކައެއް ދެއްކީމަ ވާހަކަ ދައްކާ މީހާތަ ގޯސްވަނީ؟ ބުނެބަލަ، އެކަމެއް ނުހިނގާތަ؟ އަހަރެން ވެސް އަހަންނާ ވަކިން ސަމީރާ އިންޑިއާއަށް ފޮނުވައިގެން މިއުޅެނީ. އަހަރެންގެ ހިތަކު ސަމީރާ ދޭތެރޭ އެއްވެސް ކަހަލަ ޝައްކުކަމެއް ނުވަތަ ވިޔާނުދާ ޚިޔާލެއް ވެސް ނެތް. ވާހަކައިން ހުރިހާ ކަމެއް ހަމަޖައްސާނަމޭ ހިތުގައި އެބައޮތް އުތަ؟ އިންޑިއާއަށް އަތްފައި ބަލައިދޭ މީހެއް، މާލެއަށް އައިތަނުން އަދި އެއަށްވުރެ ހެޔޮއެދޭ މީހަކު ދިމާވި ދޯ؟ ދެން އެންމެ ރަނގަޅު. ދޮގެއްތަ އެއީ؟ އާފިޔާ މިގެއަކު ނުހުރޭތަ؟ ބަލަ، އާފިޔާ މިފަހަރު އެކަނިތަ މިގޭގަ ހުރީ؟ އެއީ ސަމީރާގެ ރައްޓެއްސެއްނު. ރައްޓެއްސެއްކަން އެނގޭތަ؟ ކުރިންވެސް އެތައް ދުވަހެއް ވަންދެން މާލޭގަ އިނދެ އިނދެފަ ދިޔައީ. މިގެއަކަށް ނާދޭތަ؟ ނޭނގެ. މަށާ ބައްދަލުކުރާކަށް މިގެއަކަށް ނާދޭ. ޒާހިދު ހޯދަން ވެގެން އޭނަ އައީ. ސަމީރާ! ބޭނުމެއް ނެތްނަމަ އަހަރެން އަންނަ ޚަބަރު ލިބުނީމަ ކީއްކުރަންތަ މިގެއިން ދާންވީކީ؟ ސަމީރާ! އަދި މީނަގެ މަންމަވެސް އޭނަ އިނީމަ އެހެން ގެޔަކަށް ގޮސް. ސަމީރާ، އެހެން މީހުން ބޮލުގަ ކޮން ބަދުނާމެއް އަޅުވާކަށް؟ ތިވަރުން ސިއްރުން ނޫޅޭ. ތި އިންނަ މީހަކާ އިނީމަ ނިމުނީނު. ހާދަ އެއްޗެއް ބުނެދޭ މީހަކު ބުނެދީފަ އެބަހުއްޓޭ ދޯ؟ ސަމީރާގެ ފިރިމީހާޔާ ސަމީރާގެ ކުދިންނާ ދޭތެރޭ ހަމަނުޖެހޭ ކަހަލަ ވާހަކަތައް ދައްކާއިރު، ކިހާވަރެއްގެ ބޭނުމެއް ތިޔަ މީހާގެ ހުންނާނެބާއޭ ހިތަށް އަރާ. އަދިވެސް އޮޅުވާލާނަމޭ ހިތުގަ އެބައޮތް އުތާ. މިފަހަރު ނިކަން ރަނގަޅަށް ދައްކާދޭނަން. މީހުން މީހުންގެ ލޮލުގެ ކުރިމަތީގަ ހިނގާ ކަންތައްތަކުގެ ވާހަކަ ދައްކާނެ. ޝައްކުވެސް ކުރާނެ. އޯ، މި ބަލާބަލަ މީ ކާކު ފޮޓޯއެއްތޯ؟ ސަމީރާ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ މަށެއް ނޫޅެން ކަމެއް ވެގެންނެއް. ކަލެއަކަށް ނޭނގޭތަ މީ ކޮން ކުއްޖެއްގެ ފޮޓޯއެއްކަމެއް؟ ބަލަ މީ މާޖިދެއްނު. ޒާހިދު، މަށަކަށް އޮޅިގެނެއް ނޫޅެ. މަގޭ ދެދަރިން ވެސް ބުނި މި ފޮޓޯޔާ އާފިޔާގެ ދަރިފުޅާ. ސަމީރާ. ސަމީރާ. ކަލޭ ތިޔަ ފޮޓޯޔާ އާފިޔާގެ ދަރިފުޅާ އެއްގޮތްކަމަށް ބުނާއިރު، ސަމީރާ ދުވަހަކުވެސް ދުށިންތަ އާފިޔާގެ ދަރިފުޅު؟ ތިހެން އަދި ފޮޓޯއެއްގެ މައްޗަށް މި ނިންމާފަ ތިގޮތަށް ވާހަކަ ދެއްކީމަ ކިހިނެއްވާނީ؟ މިހާރު ދެން ކަލޭގެ ބަލިގަނޑުގެ ތެރެއަށް ދަރިން ވެސް ހިމަނައިގެން ދޯ ތިއުޅެނީ؟ ނުބުނެވޭނެ ކަލެއަކަށް އާފިޔާގެ ދަރިފުޅޭ. ސަމީރާގެ އެއްވެސް ޝައްކެއް ފިލުވައިދޭކަށް އަހަރެންނެއް ނޫޅެން. ކުރިން ވެސް މިވާހަކަ ބުނެފަ އޮންނާނެ. އެހެންވިއްޔާ ހަމަ މިހާރު ދޫކޮށްލާ. މި ބުނީނު ދޫކޮށްލާށޭ. ދޫކޮށްލާ. ސަމީރާ! ސަމީރާ! ޓެކްސީތަ؟ ނޭގާގަނޑުގެ ވަރަށް އަވަހަށް ކާރެއް ފޮނުވާލަދީބަލަ. ހަލޯ، ވަރަށް އަވަސް އިނގޭ. ވަރަށް އަވަސް. ވަރަށް އަވަސް ކުރާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްދެ، ސަމީރާ ހަމަ އަނގައިން ވެސް ނުބުނެ އެބައިން. އަހަރެން ހީކުރީ މިގޭގަ މީހަކު ވެސް ނޫޅެނީ ކަމަށް. އާ، މިގޭގަ މީހުންނެއް މިހާރަކު ނެތް. އެހެންވީމަ އަނގައިން ބުނާނެ މީހަކު ވެސް ނޫޅޭނެއެއްނު. އައްދެ، ހާދަ ވަރެއް ވެފައޭ ދޯ ތީނީ؟ ހީކުރާ ގޮތް އުތަ. މާ ހެޔޮއެދޭ ކަމަށް ހެދިގެން ޒާހިދަށް މާ ރަނގަޅު އަނބަކު ގެނެސްދޭށޯ ހިތުން މިއުޅެނީ އުތަ. ކީއްވެތަ ތިބުނާ އާފިޔާއަކާ ޒާހިދަށް އިންނަން ނުކެރިގެން އެއުޅެނީ؟ ނޫނީ މި ވިޔާނުދާ ސަމީރާ ވަރި ނުކުރެވިގެން އެއުޅެނީ؟ މިއޮއްފަދަ ރަމްޟާންމަހު ސަލާން ގޮވާލީމަ ސަލާން ވެސް ބަލާނުގަނެ ކިހިނެއް ހަދާނަމޭ ހިތާތަ ތިއުޅެނީ؟ އަހަރެން ނޯންނާނެ ކަލޭމެން ދެމީހުން ދުރުކުރަން މަސައްކަތް ކޮށްފައެއް. އާ، ތެދެއް. ސަމީރާގެ ބޮލުގަ މިހިރީ މީދާ ކޭ އުނބު ވިއްޔަ. ޖަހާ މަޅިޔާ ފޮނުވާ ރޮކެޓްތައް ނޭނގެ. ކީއްވެތަ ކުރިމަތިން ދިމާކުރަން ނުކެރިގެން ތިއުޅެނީ؟ އަހަރެން މިއީ ކޮންމެހެން ސަމީރާ ދެކޭކަށް ނޫނޭ. ތިދެން ބުނަން ޖެހޭނެ ވާހަކައެއް ވެސް ނޫންތާ؟ އަހަރެން މާމަދަރިން ތިބީމަ އެކުދިން ދެކިލަން ވެގެން މިއައީ. މާމަދަރިފުޅު މިގެއިން ހިނގައްޖެ. އަހަންނަށް މާމަ ކިޔާ ތިބޭނެ މާޖިދަކާ ހާޝިމަކާ. އެކުދިން ދެކޭކަށް ނޫން ތިއަންނަނީކީ. އާ، މިހިރީނު މަންމަ. މަންމަ ހޯދަން ވެގެން ތިޔަގެ ވެސް ގޮއްސަ މިއައީ. މިގެ އަންނަމެން ދެން މަންމަ. ދަރިފުޅާ، މަންމަ ދެން މިގޭގަ ބައިންދަން ނޫޅޭ. ޒާހިދު، ކަލޭ ދެން އަހަރެން ވަރިކުރޭ. ސަމީރާ، ކަލެއަށް ކީއްވެގެން ތިއުޅެނީ؟ އަނެއްކާ މިއަދުވެސް މައްސަލަ ހިލުވާލައިގެން ތިއުޅެނީ ބަލިވާން މިދޯ؟ ކަލެއަށް ރަނގަޅުވާނީ އަހަރެން ބަލި ވިއްޔާ. މާގިނަ ވާހަކަތަކެއް ދައްކާނެ ކަމެއް ނެތް، އަހަރެން ވަރިކުރޭ. ސަމީރާ، ކަލެއަކަށް ނޭނގޭނެ. ދެން މިގޭގަ ބޭންދޭނީ ކަލޭގެ މަންމަ ވިއްޔާ މަންމަ، އަހަރެން ވިއްޔާ އަހަރެން. ސަމީރާ! ޒާހިދު، އަހަރެން ދެން ދަނީ. މަންމަ ގޮސްގެން ނުވާނެ. އަހަރެން މިދަނީ އެހެން ވެއްޖިއްޔާ. އެހެނެއް ނުދެވޭނެ. ސަމީރާ، ތީ ދެން ކޮން ކަމެއް؟ ކަލޭ މިހާރު ތިއަންނަ ރުޅިގަނޑުގަ ކަލޭ ކުދިންނާ މެދު ވިސްނާލެއް ނުލޭ ދޯ؟ ދޫކޮށްލާ. ހަމަ މިހާރު ދޫކޮށްލާ. ރުޅިއަންނަ ކޮންމެ ފަހަރަކު ގެއިން ނުކުމެގެން ނުދެވޭނެ. ތި ދެން މާ ރީތިކަމެއްތޯ؟ މަންމާ! މަންމާ! މަންމަ ދިޔަދީ. ޒާހިދާ ޒާހިދުގެ އަންހެނުން މައިތިރި ކުރެވޭތޯ ބަލާ. މަންމަ ދޫކޮށްލާ. މި ބުނަނީ ދެން ދޫކޮށްލާށޭ. އެހެނެއް ނުދެވޭނެ. ދޫކޮށްލާ. ކޯޓަށް ސިޓީ ލައިގެން ވެސް އަހަރެން ބޭނުން މިހާރު ޒާހިދު ގާތުން ދުރަށް ދާން. ނުދެވޭނެ. ރަމްޟާން މުބާރަކް. އަސްތަ؟ ރަމްޟާން މަހެއް ފެށިގެން މިދަނީ ތަރާވީހެއް ހަދާލަން ވެސް ޖައްސަވައެއް ނުލައްވަމެއްނު. އަދި ދެން ނުދެވިފައެއް ނެތެއްނު. ހާދަހާ ދެން. ކީއްތޯ ވީ؟ މާޖީ ކުރު ސޯޓު ބުރިއެއް. އަޗާ، ތުނިކޮން ފިރިހެންކުން ކޮރާލާ ހުރި ބޮލެއް. މީހާގެ މޫނުމަތި ފޮރުވައިދޭ އަވިއައިނެއް ވެސް އަޅާލާ. ހަނދާނެއް ނެތް ދެއްތޯ؟ މީ ކުރީ ޚަދީޖާއެއް ނޫނޭ ނަންގަތް ހަނދާނެއް. އެހެން ނޫނަސް އަހަރެންގެ ބޯލަށް ވަރަށް ރީތިވާނެ މިހެން ތިބޭ ކުދިން. އަހަރެން މި ހެދުމުގެ ފޮޓޯއެއް ނަގާ ފޮނުވީމަ އޭނަ ރާއްޖެއަށް މިހާރު ވަރަށް އަންނަ ހިތްވާ ކަމަށް ވެސް ބުނެފި. ބަލަ ގަދަ އަވީގަ މި ހިސާބަށް ކޮބާތަ އީސަ؟ ތީތާ މައްސަލަޔަކީ. އޭނަ ހިތުން އޭނަ އެހެރީ މަށަށް ލަނޑު ދީފަ. މި އަންނަނީ ކޯޓަށް ފައިސާ ދައްކާފަ. ދެން އޭނައަކަށް ނާހެއް ވެސް ނުހުރެވޭނެ. ވަރިވެސް ކުރަން ޖެހޭނެ. ބައްޕަގެ ޚިޔާލު ތި މައްސަލައާ ހުރީ ކިހިނެއްތަ؟ އޭނަ ރުއްސާ މިހާތަނަށް ދުވަހަކުވެސް ކަމެއް ކުރެވިފައެއް ނެތް. އެހެން ނޫނަސް އެމީހުންނަށް ކުރެވޭ ކަންތައްތައް ވަކި ރަނގަޅުތަ؟ އުޅޭ ގޮތް ވަކި ރަނގަޅުތަ؟ ދަރިންކޮޅު އެތިބަ ހަލާކުވެ ދަނީ. މުސްކުޅިވީ ދުވަހު އަނބަކު ނެތް. ވޯކްޝޮޕެއް ހިންގީތީވެސް ހުލިވީ. މިހާރު ދެން އޭނައަށް އީސަ ވަރެއް ނެތް. އަޅުގަނޑު މިހާރު ބައްޕަގެ ރުހުން ހޯދަން ކަމެއް ކުރާކަށް ނެތީ. ޚަދީޖާ ބުނާހެން ޚަދީޖާ ވަރަށް ބޮޑު ބަދަލުތަކެއް އަތުވެއްޖެ. މުޖުތަމަޢު ޚަދީޖާ ދެކެފާނެ ގޮތަކަށް ވެސް ބަލާލުމެއް ނުވާހެން ހީވަނީ. ހާ، ކަމަކާ ޖެހުނީމަ އެކަކަށް ވެސް މުޖުތަމަޢު ދެކެފާނެ ގޮތަކަށް ބަލައެއް ނުލެވޭ. އެހެން ނޫނަސް މި ޒަމާނުގަ ކޮންމެ މީހަކަށް ވެސް ސޮސައިޓީއެއް އެބައޮތް. އެ ސޮސައިޓީއަކުން އެމީހަކަށް މަރުޙަބާ ކިޔާނެ ނޫންތޯ؟ ރޯދަމަހާއެކު ޒާހިދު ވެސް ހިނގާދާން ވައްތަރު ޖަހަނީ. އަނެއްކާ މާބޮޑު ފިކުރުތަކެއްގެ ތެރޭގަތޯ ތި އުޅުއްވަނީ؟ އަނެއްކާ ވާހަކައެއް އެހީތަ؟ އިންސާނެއް ވިއްޔާ ދެން ފިކުރުތަކެއް ތެރޭގަތާ އުޅޭނީ ވެސް ދޯ؟ މިއަހަރު މިއުޅެނީ ގޭގަ ޓިއުޝަން ކުލާހެއް ވެސް ހުޅުވަން ވެގެން. ރަނގަޅު ކަމެއްހެން ހީވަނީ ތީ. ރަނގަޅުވިޔަސް ނުރަނގަޅުވިޔަސް ދޮގެއް ބުނާކަށް ނެތިން. މަޤްޞަދަކީ ހަމަ ފައިސާ ހޯދުން. ފައިސާއާ ނުލާ އުޅެވޭކަށް ނެތް. މީހެއްގެ ނޯކިރީ ކުރިޔަސް އަމިއްލަ މަސައްކަތެއް ނުކުރާ ކަމަކަށް ވަނީވިއްޔާ އަސާސީ ބޭނުންތައް ވެސް އޮންނަނީ ފުއްދާ ނުލެވިފަ. ޒާހިދަށް ވެސް މިކަން ތަޖުރިބާ ކުރެއްވޭނެ ބައްޕަ ކައިރި އުޅުއްވި ދުވަސްވަރު. އެކަމަކު މިހާރު ފައިސާގެ ޝަކުވާގެ މައްސަލައެއް ނޯންނާނެހެން ހީވަނީ. މިހާރު އަޅުގަނޑު ވާހަކަ ދައްކަން ފަށައިފިއްޔާ ޒާހިދަށް އެއްޗެއް ބުނުއްވޭނެ ފުރުސަތެއް ވެސް ނުދެވޭ އެހެން ނޫންތޯ؟ އެ ދެން މައްސަލައެއް ނޫން. ޚަދީޖާގެ ބަދަލުވާ ބަދަލުވުންތަކަކީ ހިތި ތަޖުރިބާތަކާއެކު ގެންނަ ބަދަލުތަކެއްކަން މިހާރު އެނގިއްޖެ ރަނގަޅު. ތިމާނޫން އެންމެންގެ ކަށިފުރާނައިގެން ވެސް ތިމާއަށް ކުރިއެރުން ލިބިއްޖެއްޔާ ތިމާއަށް އެ ނިމުނީ. ވަކިވަކި ފަރުދުންގެ ގޮތުން ބެއްޔަސް، ގައުމެއްގެ ނިސްބަތުން ބެއްޔަސް، ކަން އޮތް ގޮތަކީ މީ. ބައްލަވާ، އެއޮތް ޗެޗޭނިއާއޭ، ފަލަސްތީނޭ. އަހަރެން ހީވަނީ ދެން ޚަދީޖާ ކައިރިއަށް ކިޔަވަން ދާން ވީހެން މިހާރު. ޒާހިދުތޯ؟ ކީއްތަވީ؟ އަޅުގަނޑު ހަމަ ވެލްކަމް، މައްސަލައެއް ނެތް. ކިހިނެއް ވާނެ ކަމެއް؟ ޔަގީން އެ ވާނީ އޮޅުމަކަށް. މީހުން ބުނެގެންވީ އަހަރެން އެރީ ޗާޓުގަ ޕިންޖަހާލާ. އެތިބީ އަހަރެން ހޮވިއްޖިއްޔާ އަހަރެންގެ ފޮޓޯ ހިފައިގެން ވެސް ނުކުންނަން ތައްޔާރަށް. މިވީގޮތުން ކޯޓު ވެސް ނުލެވުނީ. ޔަގީން ޚަދީޖާ އަހަރެން ގާތުން ވަރިވާނެ. އޭއް، އޭއް، ބަލަ އީސާ، އީސާ، އޭއް، ހޭލަބަލަ. ކީއްތަ ތި ވަނީ؟ ކީކޭ؟ ކޮންކަމަކާ ތި ރޮނީ؟ އަހަރެން ރޮއެފިންތަ ދައްތާ؟ ރޮއެފިންހޭ؟ ކިހިނެއް؟ އަޑުން އަޑު ނަގާފަ ރޯ އަޑަށް މަ މިއައީ. ކޮންކަހަލަ ހުވަފެނެއް ފެނުނީ؟ މިހާރު އެކަން ނިމުނުތާ ކޮން ދުވަހެއް؟ އަވަހަށް ދެން ވެސް ތެދުވެގެން އަސުރު ނަމާދަށް ދޭ. އޭރުން ރަނގަޅުވެދާނެ. އާ، މިއޮތީ އީސައަށް މާލެއިން އައިސްފައި މެސެޖެއް. ދައްކާ. ފޮނުވީ ކޯޓް ނަމްބަރު. މަރިޔަމްމަނިކެއްތަ؟ މާލެ ދާން ޖެހުނީ. އެއީ؟ އެއީ ތޯއްޗެއް ދެންމެ ފެނުނު ހުވަފެނަކީ ދޯ؟ ޚަދީޖާ އަހަރެން ގާތުން ވަރިވާން މަސައްކަތް ކުރަނީހެން ހީވަނީ. ވަރިވާން، ޝަރީއަތުން ވަރިވާން ޖެހޭނެ. އެކަމަކު އަހަރެން މާލެ ގޮސް ހުންނާނެ ގެއެއް ނެތޭ. އީސާ، ތިއެއް ނޫނޭ ވާގޮތަކީ. ކަލޭ ވެސް ހިސާބަށްވުރެން ހަމަ ފިނޑި. ދަރިއަކު ހުރީކީއެއް ނޫން. ކަލެއާ އޭނަޔާ ދެމީހުންގެ ޚިޔާލު އުޑާ ބިމާހާ ތަފާތު. އީސަ ދެން ރަށުގަ އުޅެން ޚިޔާލު ކުރާއިރު، ނޫޅެން އުޅޭ މީހާ ދޫކޮށްލާފަ ރަށުން މީހަކާ އިނީމަ ނިމުނިއްޔެއްނު. ނޫނީ ދެއަނބަށް އިންނަން ވިއްޔެއްނު. އަނެއްކާ ތިޔަ ޝަރީއަތަކަށް ގޮސްފަ އީސަ ހުންނަން ޖެހޭނީ ކިހާ ދުވަހަކުކަން ވެސް އިނގޭތަ؟ އަހަރެން ހިތަށް އަރާ މިހާރު އެ ކުދިންނަށް މިތިބެނީ ކޮންކަހަލަ ކަމެއް ވެފަ ބާވައޭ. އެހެރަ އާފިޔާއެއްވެސް ޒާހިދެއް ނީނދެގެން، ޒާހިދާ ނޫނީ ނީންނަ. މިހާރުވެސް މުހުއްމާގެ އަބްލޯ އެހެރީ އާފިޔާ ޖަހާލާ އެންމެ ފުއްޓަކަކަށް ވެސް ނަށާލަން ތައްޔާރުވެގެން. މުހުއްމާގެ އަބްލޯޔާ އިންނަން ވެސް މިރަށުގަ ވެސް ކުދިން އެބަތިއްބޭ. އެކަމަކު ހަމަ އާފިޔާ ނޫނީ ނީންނަ. އަހިތަށް އަރާ މީ ކޮންކަހަލަ ބައެއް ބާވައޭ. މަރިޔަމް މަނިކައްތަގެ ދިރިއުޅުން އުސްމާނުބެއާއެކު ރަނގަޅަށް ހަމަޖެހިފަ އޮތީމަ ޚިޔާލު ކުރެވޭ ގޮތްތީ. މަރިޔަމް މަނިކައްތަ. އަހަރެން ވެސް މިބުނީ މީހަކާ އިނދެ މައްސަލައެއް ޖެހޭއިރަށް ވަރިވާށެކޭ ނޫނޭ. އަދި އެމީހަކު ހިތްކިޔާ މީހަކާ ނީންނާކަށް ވެސް ނޫން. ކަލޭމެން ކުދިންނަށް އިނގޭނީ ކަލޭމެން ކުދިންގެ ގުޅުން ހުރި ގޮތެއް. އެކަމަކު ދެން އަހަރެންގެ ވާހަކަޔަކީ އަބަދު ތި ޝަރީއަތެއްގެ ޚިޔާލުގަ ނޫނީ އަބަދު އިނދެގެން އުޅޭ މީހާ އެއްގަލަކަށް ނާރާގެން ތި ޚިޔާލުތަކެއްގަ ދިރިއުޅުން ނަގާލުމަށްވުރެން އަންނަން އިނގޭ ތިބުނާ ޒާހިދަކާ އިނުމަށްވުރެން އީސަޔާ އިނުން ވެސް. މަރިޔަމް މަނިކައްތަގެ ތި ވާހަކަތަކާމެދު އަހަރެން ވިސްނާނަން އިނގޭ. އަދެ، މިތިބަންނަނީ ކޮންބައެއް؟ އާފިޔާ، ދުވަހަކުވެސް މަރެއް ނުވާނެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަރެން ހިޔެއްނުކުރަން މި ރޯދަމަހުވެސް އަންނާނެ ކަމަކަށް. އަންނާކަށް ނޫން ހުރީކީ. އެކަމަކު ދެން. މިހިރީނު އަހަރެމެންގެ މާހިދުވެސް. މާހިދު މާލެ ދިޔަފަހުން ކުރިއަށްވުރެން ރޫފަވެސް ހެޔޮވެލާފި ދޯ؟ ޒާހިދު ދެކެފަ ހުރި ކޮންމެ މީހަކަށް މާހިދު ފެނުނަސް އެނގޭނެ ޒާހިދުގެ ކުއްޖެއްކަން. އެހާ ވައްތަރު މިހާރު. މާހިދު. އާދެބަ ކަލޯ. މާލޭގަ ކީއްތަ ކުރީ މާހިދު؟ ކިޔެވި. އެހެން ކޮންކަހަލަ ރިޕޯޓެއް ލިބުނީ؟ އޭ ރިޕޯޓެއް ލިބުނު. ހާދަ ރަނގަޅޭ. މާހިދު އުޅޭހިތްވަނީ މާލޭގަތަ ނޫނީ މިރަށުގަތަ؟ މާލޭގަ. އައްދެ އެހެންތަ؟ މި ދެން މާލެ ކުއްޖެކޭ ދޯ؟ މިހާރު ދެން ވަރުބަލިވެފަ ތިބޭނީ. ހިނގާ އަވަހަށް ރީތިވެލަން ދާން. މާހިދު، އިހަށް އީސަބޭ ގާތު މަޑުކޮށްލާ އިނގޭ. މަންމަ ކުޑަ އިރުކޮޅަކުން މާހިދަށް ފެންވަރަން ގޮވާނަން. ބޮޑުދައިތަ ކޮބާ ބައްޕަމެން؟ މާހިދު، ކީއްވެތަ މާލޭގަ އުޅޭހިތްވަނީ؟ ބައްޕަ ފެންނާތީ. އެހެންތަ؟ މާހިދު ބައްޕަ ރަނގަޅުތަ؟ ބައްޕަ ރަނގަޅު. އަޅުގަނޑު ދަން ބައްޕައާއެކު ކާރު ދުއްވާލަން. އެހެންތަ؟ ވަރަށް މަޖާ. ވަރަށް މަޖާ ދޯ؟ ބޮޑުދައިތަ ހިތަށް އަރާ އާފިޔާ ތިޔަގޮތަށް ބާވައޭ އުމުރު ދުއްވާލާނެ. ދެން ނެތެއްނު އެހެން ގޮތެއް. ގޮތެއް ހުހެއްނުވޭ. އަމިއްލައަށް ލިބިގަންނަ ދެރައެއް ތީ. ޒާހިދު އިނދޭތޯވެސް އާފިޔާ ބެލިއްޖެއެއްނު. އާފިޔާ، އަނެއްކާ ނީނދެ ހުރެ މާލެ ގެންގޮސްގެން ތިގޮތަށް އުޅެން ފެށީމަ، ރަށުގެ މީހުން ވެސް ހިތުގަ އާފިޔާ ދޭތެރޭ އޮތް އެކުވެރިކަމާ ލޯތްބާ ބަދަލުވަމުން ދާނެއެއްނު. މިހާރު އާފިޔާއަކީ ރަށުގެ މީހުން ވެސް ނުލާހިކު އިޙްތިރާމް ކުރާ ކުއްޖެއް. އެހެންވެ ބޮޑުދައިތަ މިހެން މިބުނީ. ބަލާނުލާ މީހުން ކިޔާ އެއްޗިއްސާ ދޭތެރޭ އަހަރެންނަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ތިޔަހެން ހުރިހާ ކަމެއް ނުނިންމާ އާފިޔާ. ގެއްލިދާނެ އަބުރަށް ވެސް ވިސްނަން ޖެހޭނެ. މިއަދު އާފިޔާއަށް ރަށުގެ މީހެއް ގާތު ކަމަކު ކިޔަން ނުޖެހުނަސް، އެކަހަލަ ދުވަހެއް ވެސް އަތުވެދާނެ ކަމަށް ވެސް ވިސްނަން ޖެހޭނެއެއްނު. އެހެންނަމަވެސް، އަވަށްޓެރިން އަވަށްޓެރިންގެ ގޮތުގަ، ހެޔޮއެދޭ މީހުން ހެޔޮއެދޭ މީހުންގެ ގޮތުގަ ބައިތިއްބައިގެން ހަމަޖެހުން ހޯދޭނެ. ދެން ބޮޑުދައިތަ ބުނެބަލަ ހަދަންވީ ގޮތެއް. ބޮޑުދައިތައަށް ފެންނަނީ މުހުއްމާގެ އަބްލޯޔާ އިންނަން. ނޫނީ އީސަވެސް ރަނގަޅުވާނެ. ބޮޑުދައިތާ، ބޮޑުދައިތަމެންނާ އެހެން ހިތްހެޔޮކޮށް އެމީހުން ވާހަކަ ދައްކާލިޔަސް، އެމީހުން ހަގީގަތުގައިވެސް ވަރަށް ފޮނިވާނެ، ވަރަށް ސަޅިވާނެ. ތީ ގޮތްނޭނގޭ ބައެއް ނޫން ބޮޑުދައިތާ. ބޮޑުދައިތަ ކޮންމެހެން މި ބާރުއަޅަނީކީ މުހުއްމާގެ އަބްލޯޔާ އީސަޔާ އިންނާކަށްވެސް ނޫނޭ. އެމީހުންގެ ވާހަކަ މި ދެއްކެނީ އާފިޔާ އެއްގޮތް އެމީހުންނަށް އެނގިފަ، އާފިޔާ ދެކެ އެމީހުން ލޯބިވާ ކަމަށް ފެންނާތީވެ. މިހާރުވެސް އީސަ އުޅެނީ އަންހެނުންނާ މައްސަލަ ޖެހިގެން. މައްސަލައެއް ޖެހޭ ކޮންމެ ފަހަރަކު އެއީ އަންހެން މީހާ ކުށަކަށް ހެދުން ވެސް އެއީ ރަނގަޅު ކަމެއް ނޫން ބޮޑުދައިތާ. ހަދީޖާވެސް އީސައާ އިނީ ލޯބިން ކަމަށްވާއިރު، ހަދީޖާވެސް އެހާ ހަރުކަށިކޮށް އީސަ ގާތުން ވަރިވާކަށެއް ނޫޅޭނެ. އީސަގެ ވެސް ގޯސް ގޮތްތަކެއް ނެތްނަމަކަ. ރަށުން އެހެން ކުއްޖަކާ ނަމަވެސް، އާފިޔާ މީހަކާ އިންނަން ބޮޑުދައިތަ ބޭނުންވަނީ. މުހައްމާދު. އާފިޔާ ބުނަންތަ؟ ފިރިންގެ މިޒާޖާ އުޅުން އަނބިމީހާއަށް ވެސް ބަދަލު ކުރެވޭނެ. މުހުއްމާ ދޭތެރޭ އާފިޔާއަށް ތިޔަ ކުރެވޭ ޝަކުވާތަކަށް ނިމުމެއްވެސް ހޯދިދާނެ. ބޮޑުދައިތަ ތިޔޮށް މުހައްމާއެއްތާ ދޯ؟